नमस्कार मैं ध्रुव और कर्मजीवन अन्य भिडियो अपना सकुके स्वागत जाना आज आई पे उपस्थित होफाले বিতুপন দাক देखा दी বিতুপন দা আপোনাক দেখিলে যেতিয়া গমে পাই যাব তো পরিচয় বেলেগে নালাগে কেন বাকি কোনো খবর খাতি ভালে আছে শিৱম মটৰ্ছ যিহেতুকে এইকেইদিন মানে কন্টিনিউয়াসলি মোৰ গাড়ী ভিডিঅ' কেইটাত আচলতে কমেন্ট আহি আছিলে যে বাইকৰ ভিডিঅ' লাগে শিৱম মটৰ্ছৰ ভিডিঅ' লাগে তো সেইকেইজনলে মানে স্পেচিয়েলি এই ভিডিঅ'টো তেওঁলোকলে আগবঢ়াইছো তেওঁলোকৰ ডিমাণ্ড আছিলে ঠিক আছে ভিডিঅ' না তোমাৰ কমেন্ট বিলাক চাই আছো শিৱম মটৰ্ছৰ ভিডিঅ'ৰ কথা কৈ আছিলে বাৰু तो हेतु कारणे आज आई गई तीनचुकिया শিৱম মটৰ্ছত বিতুপন দাহতে दुर्गा पूजा बोली एट स्पेशल क्या गिफ्ट अपने राखी से भिडियो आरम्भ कर दूँ जदि आपके तीनचुकिया শিৱম মটৰ্ছৰ जिम्मे देखी से बैक हो गल ये स्कूटी अपना कलेक्शन देखा दीसूँ ये पालसार पाल हिमालयन बुलेट इफाले गोटे ग्लैमार स्प्लेंडार सकोखिनि कलेक्शन एन एस 200 250 160 आपन लगे साव पर इफाले आसे ढेर कलेक्शन आसे तो ए पतिखनर लगते आपन लगे हैने किबाटा दुर्गा पूजा बोली किबाटा प्रथमते मय तुमार समूह दुआसुल आगंतुक खारदिय दुर्गा उत्सवर आंतरिक शुभेच्छा अभिनंदन जनाइछु आरो आपन लगे जेते भिया भिडियो चाय कर्म जीवन चाय फोन करे बा मुरसत आहे बाइक एखन लबले और स्पेसियलि तुम जिस आम प्रत्येक बैकर खूब सुंदर उपहार आम राखी बैक कौते कमेन्ट आई जा स्कूटी निदे तो गम पाले अपने धुनिया के आक दुर्गा पूजा खाओ दुर्गा पूजा बोली अपना क्या स्पेसियल क्या गिफ्ट राखी से तो देरी नक साल भल वाहन अपने लो जा तो बहुत बेसि डिमांड डिमांड आज कई बुलेटर कारण मैं फोन करे तो भिडियो अपना देखा तो বিতুপন দা आज कौन खबर आरम्भ करूँ मडल मैं जी भाई कौन आ তুমি 1 লাখৰ পৰা ষ্টাৰ্ট কৰি 125000 টকাৰ ভিতৰ লাগে মানে ভাৰ্চন 34 পাই যাব ভাৰ্চন 34 পাই যাব তো বনুকল চাই লওক এইফালে এখন R15 এখন আছে ভাৰ্চন এখন ভাৰ্চন 3 হয় নে এখন ভাৰ্চন 3 হয় এখন ভাৰ্চন 3 তো আপোনালোক দেখুৱাই দিছো চাই লওক এইফালে এখন ভাৰ্চন 3 এখন আছে আৰু নেক্সট এখন এখনো ভাৰ্চন 3 আচ্ছা এইফালে আপোনালোক দেখুৱাই দিছো সম্মুখৰ ফালৰ পৰা আপোনালোক লুকছটো দেখুৱাই দিছো চাই লওক ভাৰ্চন 3 আৰু এখন আছে ধুনিয়া অকণমান মডিফিকেশন আছে গ্রাফিক্স ধুনিয়াকে লগা থৈ দিছে এখন ভাৰ্চন 4 হয় আচ্ছা এখন ভাৰ্চন 4 এখন ভাৰ্চন 4 হয় আচ্ছা আৰু ভাৰ্চন 4 আৰু ব্ল্যাক কালৰটো মেট ব্ল্যাকটো পাব হয় ভাৰ্চন 2 বিচাৰিলে ভাৰ্চন 2 পাব আৰু ভাৰ্চন 2 আছে তো চাই লওক ইফালে ভাৰ্চন 2 ভাৰ্চন 4 সকলোখিনি এভেইলেবল আছে যদি কোনোবা R15 লাভাৰ আছে তো তেওঁলোকে ধুনিয়াকে আহিবিনি আপোনালোকে লৈ যাব পাৰিব স্ক্রিনত যেটো নম্বৰ দিয়া থাকিব তাত আপোনালোকে ধুনিয়াকে নম্বৰ জৰিয়তে কোৱা আছে অকণতে ফলো পা দেখুৱাই দিছো নম্বৰটো যদি হে এনেকুৱা ধৰণৰ কি আপোনাৰ ডিটেইলছ লাগে তেনে নম্বৰটো কৰিব সকলোখিনি ডিটেইলছ আপোনালোকে ধুনিয়াকে বিতুপন দাই কৰিব আৰু নেক্সট কোনখন আহো ডমিনোৰ আছে ডমিনোৰ আছে তোমালোকে দেখাও পা 250 400 ডমিনো গুটিকে ষ্টকি আমাৰ আছে বৰ্তমান এভেইলেবল আছে আচ্ছা ডমিনোৰ তুমি 110000 পৰা 130000 টকাৰ ভিতৰত ডমিনোৰ পাই যাব ডমিনোৰ 200 250 আৰু 400 400 ডমিনোৰ 250 সৰি 200 নাই ডমিনোৰ 250 আৰু 400 আচ্ছা আৰু তোমাৰ 110000 পৰা 120000 টকাৰ ভিতৰত ডমিনোৰ ঠিক আছে তো গম্বলে যদি কোনোবা বিচাৰিছে ডমিনোৰ 250 এখন এখন আছে আৰু লগতে এফালে আৰু এখন আছে ডমিনোৰ 400 তো যদি কোনোবা बहुत धुनिया लगे लुक्स तो चाय लग 2022 250 तो खूब धुनिया लुक्सर आदि क्या विचार डोमिनोर 250 तेन दम थका बैक जो सकते जाने धुनियाके लो जा नम्बर अपना देखा दी डिटेल्स तो जान लगे और नेक्स्ट आई जाए के लगा आर सी मोर ऊर बर्तमान आर सी 200 DS4 BS6 प्राय 6 मान स्टक और गुदाम अच्छा 6 मान स्टक आर सी तुम 1,10,000 40,000 टकर भर पाई 1,10,000 40,000 तो বিতুপন দা अकान कह दूँ दाम तो कि
খুব ধুনিয়া কন্ডিশন আপনাদের আর সি এখন পাই আছে তিনচিকা শিব মোটরস যদি কোনোবাই বিচাইছে আইও পাই আহি ধুনিয়াকে আপনাদের এখন লৈছো তোমার ধুবো এখন 140000 মান টাকা এখন রাখিবো 140000 টাকা 2022 লাস্টর ফালর হয় আচ্ছা 140000 মান টাকা আহিবো 40-16000 কিলোমিটার মাত্র তো বন্ধুগল চাইলক মাত্র 16000 কিলোমিটার চলা এখন আর সি 200 আর একদম যেটো নিউ লুকস আছে নিউ গেটআপত আপনাদের পাই আছে মাত্র 16000 মান চলিছে হয় তো 16000 চলা এখন আর সি আপনাদের পাই আছে আজি তিনচিকা শিব মোটরস 140000 তো যদি হে বিচাইছে কোন কালকাল আহক আর আহি আপনাদের লৈ যাও আর নেক্সট ভিডিওটা এফাল দেইছো এখন পুরা গেটআপত আছে এখন কি ডিউক ডিউক 390 হয় আচ্ছা তোমার ভিডিও চাই বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ফোন আহে হয় হয় তো আমাৰ এটা বৰ্তমান ডিউক 390 5 মান আছে আচ্ছা এখন DS6 মডেল ডিউক 390 আৰু DS4 বিশেষকৈ DS4 টো বেছি বিচাৰে DS4 বৰ্তমান আমাৰ আছে আৰু টিখন আছে হয় এখন DS6 2023 মডেল হয় আচ্ছা খুব ধুনীয়া কন্ডিশনত আছে ধুনীয়া মানে ভিডিওটা বিরাট মানে মজা লাগছে আসলে লুকস টু বাইকন মানে কি কম আপনার দেখাই দিছো সব না এনেকা একটা লুকস আছে মানে দেখিলে এখন অপছন্দ হওয়ার কোনো কথাই নাই তাকো 2023 হয় না তো এখন কিমান আহিছে এখন তোমার 210000 মান আহিব 210000 তো চাই লোক ডিউক 390 যদি আপনার বিচাই আছে কেটিএম লাভার সকল কারণে কেটিএম লাভার ময়ো হয় কিন্তু মানে এখন বেশি মানে কিবা একটা বেলেগ লাগছে মানে লুকস গেটআপ মানে সাংঘাতিক ধুনিয়া একটা গেটআপত আছে তো যদিহে কোনোবাই বিচাইছে তেন্তে আপনার ধুনিয়াকে আহ কেটিএম 390 আপনাদের ধুনিয়াকে আহি পিনি লৈ যাব পাইব আর নেক্সট ডিউক 390 250 আপনি গোটেখিনি আছে কেবাখনো আছে এয়া 250 আছে এখন বিএস না সরি এখন 390 হয় আচ্ছা এখন এখন আছে আর আর কোন মান আছে এবিলা 390 বিলা তোমার বিএস4 তোমার 180 190 এনেকা ভিতর রাখি এনেকা ভিতর রাখি যাব আর ভিতর আর এটা কথা বহুতে আসলে ভাইও পড়ে তো রেটর ক্ষেত্রে করেছো রেট টু নেগোসিয়েবল হয়ে যাবো আহিলে নিশ্চয় নিশ্চয় তোমার ভিডিও চাই আগর যিমান সকল আহিছে কাস্টমার আহিছে তেনক আমি যিমান পারু ডিসকাউন্ট করে দিছো আর লগতে এটা গিফট এটা থাকিব এবাৰ তো আর পূজা বলে এটা স্পেশাল খুব ধুনিয়া উপহার এটা আমি প্রত্যেকজন কাস্টমার কারণে রাখিছো ঠিক আছে বহুত বহুত ধন্যবাদ আর এখানে দেখাই দিছো আপনাদের ডিউক 390 আর ধুনিয়া কালেকশন আছে তো যদি কোনোবাই বিচাইছে এখন 250 আর এখন এখন ভিডিও বন্ধু এখন 390 সরি এখন DS6 আর 250 হয় আচ্ছা এখন খুব ধুনিয়া কন্ডিশনত আছে হয় একদম পুরো কিতাব এখন 170 ঠিক আছে তো বন্ধুগল চাই লোক এফালে এখন স্কুটি এখন আছে আপনার নম্বর দেখাই দিছো প্লিজার এখন আছে এফালে আছে একটিভা নম্বর আপনাদের চাই লোক যোনটো নম্বর আপনার পছন্দ হয়েছে মানে ধ্রুব আমি কইছি যে একটা স্কুটি যি সকল কাস্টমার স্কুটি প্রয়োজন আছে তেওঁলোকে যিকোনো কোম্পানি আমার ইয়ামার পে হ হন্ডা হ আর টিভিএস এর গুটিখিনি স্কুটি আমার সাথে অ্যাভেলেবল আছে পাই যাব এখন হন্ডা একটিভা কিমান হয় হয় এখন হন্ডা একটিভা তোমার 35 মান আহিব 35000 ফল লৈছে আর নেক্সট এফালে এপ্রিলা আছে এপ্রিলা আছে এখানে তোমার এগুলা হয় হিরো ফেসিনো ইয়ামার ফেসিনো আছে আর সুপার স্প্লেন্ডার বিএস 4 সকল বিচাই পায় বিএস 4 সুপার স্প্লেন্ডার আছে বিএস 6 বিএস আমি কিনিব গলেও মানে ৰেটটো অলপ বেছি দিবলগীয়া হয় কাৰণে কিন্তু সেইটো ৰেঞ্জত আপুনি বিএস 6 পাই যাব হয় হয়
আৰু নেক্সট আৰু ইফালে আহি যাও হন্ডা সাইন এইবিলাক মই রেড বিলাক নকও যেটো অলপ কম ইয়া 30000 ৰ পৰা তোমাৰ বাইক বিলাক আছে বৰ্তমান আৰু এখন খালি ডিসকভাৰৰ নামটো কৈ দিও এখন 30 মানত আহিব 30000 আহি যাব 30000 আহি যাব ইফালে ডিসকভাৰখন আপোনালোকে চাই লওক ইফালে হন্ডা সাইন এখন আছে খুব ধুনিয়া কন্ডিশনত আৰু ইফালে নেক্সট আহি যাও হিমালয়ান আছে হিমালয়ান মুৰ্ত দুখন মান আছে এটা ব্যাসিট ব্ৰেড हिमालयन तो रेट तो अलरेडी कह दिया हल तो जो आपके विचार से आई पे नेक्स्ट आई जाए इफाले 220 आछे এখন BS6 মডেল পাঁচা 220 হয় এইবালা 85000 এফালে রইছে BS BS কিমান এখন BS6 হয় BS6 অর 220 আপোনালোকে চাই লোক 85000 বড় ধুনিয়া হয় আছে যদি বিচাইছে আই এভেঞ্জার বিচাইলে এভেঞ্জারও পাবো সকলে হয় এভেঞ্জারও আছে আমাৰ সব হয় আৰু পাঁচা 150 মই ভালকে কথা আছে রেট বিলাক গুটে বিলাক নকও বাৰু আপুনি পাঁচা 150 50 বৰ্তমান আমাৰ সব 40000 পৰা 70000 ৰ ভিতৰত পাঁচা 150 পাই যাব পাঁচা 150 তো আপোনালোকে চাই লোক এইখন কালেকশন হয় আপোনালোকে জেনুকা লগে আপোনালোকে পালসার 150 পাই যাব আর ইফালে দেইছে এখন পুরা সিটি 100 একেবারে নতুন হয় 2022 মডেলৰ আচ্ছা 22 হয় তো 22 লাস্টৰ ফালৰ হয় এই কন্ডিশনত আছে এখনো খুব ধুনিয়া কন্ডিশনত আছে 50000 মানত আহিব 50000 হয় এটা শোরুম কন্ডিশন হৈ আছে আচ্ছা একদম নতুন কোন হন্ডা সাইন আর ইফালে দেইছে এখন এফজেড এফজেডও যদি বেশি খুব ভাল কন্ডিশনত আৰু ষ্টক আছে এখনে নহয় আৰু গুদামত আছে আমাৰ আচ্ছা বিচাৰিলে পাই যাব হয় আর ইফালে নেক্সট আই যাও এইফালে আছে এখন তোমার 2023 চনৰ মেটেৰিয়াল আচ্ছা 350 খুব ধুনিয়া কন্ডিশন शोरूम कंडिशन क्या शोरूम मेटेरियल 350 लम तीनचिका शिव मोटर्स भिजिट कर एकदम नतुन कंडिशन में पा जा शोरूम लाइक कंडिशन पाँच 150 नीख ক্লাসিক 350 ক্লাসিক 350 আৰু আছে এই কিখনে নহয় তোমাৰ BS4 ৰ পৰা BS6 তোমাৰ 80000 ৰ পৰা লৈ 120000 টকা লৈকে টকাৰ ভিতৰত পাই যাব ক্লাসিক 350 ক্লাসিক 350 তো বন্ধুসকল চাই লওক 80000 ৰ পৰা 120000 ৰ ভিতৰত আপোনালোকে ইয়াৰ তিনিচকীয়া চিভি মটৰছত বুলেট পাই যাব BS4 ৰ পৰা BS6 ৰ লৈকে তো যদিহে কোনোবাই বিচাৰিছে তেনেকে আহিব পাৰে আপোনালোকৰ সৈষ্ট আপোনালোকে কব তেনেকে আহি লৈ যাব পাৰে আৰু নেক্সট আহি যাও ইফালে ৰেইছো গ্ল্যামাৰ ষ্টক সুপাৰ এবলাক BS6 ৰ আছে আৰু আছে বাৰু গ্ল্যামাৰ সুপাৰ কিনে যেতো सुपार स्प्लेंडर इफाले देखिसे ग्लैमारो आसे अनलक जेनगा धरनर कलेक्शन लगे पाइ जाबो रेट आपनलक कय दिबो एनएस बिसाइले एनएस पाबो हाय एनएस तो खाली फुल स्टॉक आसे अच्छा 200 160 आसे 16 इफाले आसे 160 इफाले आसे 200 इफाले आसे 200 किमान पास आरो आरो कलरत आसे व्हाइट कलर व्हाइट एंड ग्रे कलरत पाबो हाय 200 तुमार 75000 पर 85000 भितर पाइ जाबो 75000 पर 85000 तो जदि कोनबे बिसेसे आहक एनएस लवर जे बहुत आसे बहुत कमेंट आहे तो तेनलोकर कारणे वैरायटी स्टॉक तिनसिका शिवम मोटर्स स्टॉक आसे आरो हे फालो आसे 250 आसे 250 भाके बा बहुत आसे एफजेड वर्सन मोटर बहुत के आसे 250 150 आ बहुत केखन आसे यात जिमान पारिसु राखिसो गुडामोट आरो पाइ जाबो गुडामोट आरो पाइ जाबो तो आपनलोकर सोइसेबल होय आपनलोक जेने कारणर कलेक्शन लागे तेन कारणे पाइ जाबो एफजेड 50 किमान मास पर स्टार्ट आसे एफजेड तुमार वर्सन 3 जदि लबो जुवा 60000 पर 75000 मान अनुसार पाइ जाबो वर्सन 3 अच्छा आरो एनी एफजेड वर्सन 2 लले तुमे 50000 शिव मोटर सम्भव ना गोडाउन आरो बहुत स्टक जी सदा देखा ना जाए उलाले आसल जगह नायकिया मैं तो सीमान सम्भव नहब तो जिम्मेदार देखा विचारो और जो आप लगे जेनेकर बैक स्कूटर क्षेत्र मैं कम बेस्ट चॉइस है आपने तीनचिका शिव मोटर्स तो जेनेकर स्टके आपको लगे तेनकर स्टके इतना पा जा इतना गोटेखी आसल ऊलो सम्भव नारे मैं ऊलवा ना तो अपना मैं आगर भिडियो जो चाय गोडाउन स्टक तीन चार गोडाउने आसे तो एटमान गोडाउन मैं स्टक मैं देखा पाई अपना तो जो भिडियो भल लगे लाइक कमेन्ट एंड शेयर नपाव जी पारे शेयर करक और दुर्गा पूजा भी इतिम्य क्या कर्मजीवन चाहिए अपने स्पेशियल उपहार क्या थको और रेटखिन कले रेटखि मैं भाव से एक्टा सेकेंड हेण्ड डिलार हिसाब रेटखि गोटेखी आज धुनिया रेट लगवा प्रति बैकते बी आपके धुनिया विटुपन दावते जिम्मेदी आपको हाथ थके सकोख चाय मिली डिस्काउंट कर वाहन लगभग सदा सहयोग है तो सीमें धन्यवाद जय।